పట్టణం పెద్దూరులో వెలిసి ఉన్న శ్రీ కోదండరామస్వామి ఆలయ బ్రహ్మోత్సవాలు అత్యంత వైభవంగా జరుగుతున్నాయి. బ్రహ్మోత్సవాలలో భాగంగా 3వ రోజు సోమవారం రాత్రి స్వామివారు హంసవాహనంపై సరస్వతీదేవి అలంకారంలో భక్తులకు దర్శనమిచ్చారు. తొలుత ఆలయ అర్చకులు ప్రత్యేక పూజలు నిర్వహించి పరిమళ పుష్పాలతో అలంకరించిన హంసవాహనంపై స్వామివారిని కొలువుదీర్చారు. అనంతరం స్వామివారిని పురవీధులలో ఊరేగించారు. వాడవాడలా భక్తులు స్వామివారికి బ్రహ్మరథం పట్టారు. భక్తులు అధిక సంఖ్యలో విచ్చేసి సరస్వతీదేవి అలంకారంలో హంసవాహనంపై కొలువుదీరిన స్వామివారిని దర్శించుకుని తరించారు. ఆలయ వ్యవస్థాపక ధర్మకర్త దొడ్ల మురళీకృష్ణారెడ్డి పర్యవేక్షణలో ఈ కార్యక్రమాలు జరిగాయి.